청마 유치원 선생님의 묘소 입구에 있는 십입니다. 꽃등인 양 창 앞에 한 그루 피어오른 살구꽃 연분홍 그늘까지 새로 적은 메새 하나 찾아와 무심히 놀다 가나니 앉았다 떠난 아름다운 그 자리 가지에 여운 남아 하도 모를 한때를 아쉽게도 한들거리나니 꽃가지 그늘에서 그늘로 이어진 끝없이 적은 길이요. 행복. 내 아무것도 가진 것 없건만은 머리 위에 항상 푸른 하늘 우러러스매 이렇듯 마음 행복되노라. 나종 죽어 서럽자니 더욱 행복함은 하늘 푸른 고향의 그 등성이에 종시 묻어 누웠을 수 있으며라. 여기 그래도 자기 진짜 뭐 시대로 됐다 그죠? 여기 누워있는 자체만 해도 행복하네. 양산에 있다가 이리로 이장했으니까 참 대단하다. 바위, 내 죽음엔 한 개의 바위가 되리라. 아예 예린에 물들지 않고 희노에 움직이지 않고 비와 바람에 깎이는 대로 억년 비정의 한무게 안으로만 채찍질하여 드디어 생명도 망각하고 흐르는 구름 먼 원리 원래 꾸며도 노래하지 않고 두 쪽으로 깨뜨려져도 소리하지 않는 바위가 되리라. 낫달 유치원 시어 시 잊으리라. 그러나 잊히지 않으리라. 가다 오다 돌아보는 어깨 너머로 그날 밤보다 남은 연정의 조각, 지워도 지워지지 않는 마음의 얼음. 동쪽 먼 심해선 밖의 한점섬 울릉도로 갈거나 금수로 굽이쳐 내리던 장백의 맷뿌리 방울 튀어 애달픈 국토의 막내 너의 호젓한 모습이 되었으리니 창망한 물 굽이에 금시에 지워도 지워질 듯 근심스리 떠 있기에 동해 쪽빛 바람에 항시 사념의 머리 곱게 씻기우고 지나 새나 무트로만 향하는 그리운 마음에 쉴 새 없이 출렁이는 풍랑 따라 밀리어 오는 듯한 듯도 하건만 멀리 조국의 사직의 어지러운 소식이 들려올 적마다 어린 마음의 미칠 수 없음이 아아 이렇게 간절하며 동쪽 먼 심해선 밖의 한점섬 울릉도로 갈거나 아 드디어 동백꽃 그대 위하여 목놓아 울던 청춘이 이 꽃이 되어 천년 푸른 하늘 아래 소리 없이 피었나니 그날 한 장 종이로 꾸겨진 나의 젊은 죽음은 젊음으로 말미암은 마땅히 받을 벌이었기에
온통함이 설령 하늘만 하기로 그대 위에서는 위하여선 다시도 다시도 가까울 리 없는 아 나의 청춘의 이 피꽃 얼마나 사랑했으면 저랬 쓰겠노. 죽음 앞에서 그날 절벽 같은 너의 죽음 앞에 다시도 안 열릴 성문을 붙들고 아무리 불러 호곡한들 내 소리 내가 들으랴 내 소리 내게 들리랴.